各位聽眾，我袂記唱，我袂食，我袂食，係咪食啊？食啊？鬼食啊？藍青色，青色啊？青色。這這食成跌多嘅咧，這不想啦，按呢藍藍，但我琴日回。各位聽眾，歡迎你啊！這是無咪夠大聲。歡迎人倒轉來收聽平安好行的節目。這个禮拜我的特別嘉賓是老焦奧迪杜，歡迎。歡迎。這个禮拜的閣有嗯聽眾是老焦英國的。你無講話，你 mute 掉。 Hello，大家好。搞個 atmosphere。無啦，真正老早成 night club。係咪成 night club？啊，那那哦哦，無看到我邊的啫。呀，閣有老焦豆家歡迎。無聲喎，你 mute 掉。 Hello，大家好。啊，真係細聲吼，這啊豆家。了閣有點，閣點，閣有400 閣點點九，歡迎409。大家好。感謝咱來參加平安好行的節目。當今咧，我是會啊，咱們講鬼故事啊，特別我會啊，我講鬼故事。這個禮拜呢，啊，這409講有有淡薄鬼物件欲佮人講，來歡迎。啊，OK，所以這是我的個人，伊 bachelor party 按怎講啊？福建話。哦， bachelor party。你教應該是老聽咩？啊，老聽咩？啊，所以伊是老聽咩？伊招我人啊，咧，啥物啥物事啊？招我人去厝，參與個。啊老聽咩啊？And then 我叫好幾套有物件食，真啊老熱。And then suddenly 伊個我的個你的 uncle 啊，伊就伊就喪生。入身，鬼入身。啊入啊伊毋入身。 Then 哦，tapi 毋是鬼入身，是。啥物入身？是。翁翁公啊，翁公啊，翁公，伊个大大聖爺啊，大聖爺啥物？大聖爺，孫悟空啊。哦，孫悟空啊。啊，係大聖爺。哦。我知啊，是啥物來？Monkey God。 Monkey God。哦哦哦。欸，伊厝是啱的嗬？毋是啊，普通的厝。嗯。哦，要拜哦，要拜彼个。正正的啊。我是看伊个亭是拜拜觀音的哦。哦。所以伊个 uncle 就入身了，伊个 movement 到了是像狗啊狗按呢款咯。像個老狗呢去啊？啊，像個狗哦。咧，咧伊人帶伊去觀音的頭前拜拜。厝啦。啊！佇厝內面應該是啉酒佮，伊是醉啊？毋是，伊是醉頭先，and then 予伊个大聖爺入身。哦。因為伊个 movement 加了講話本是上加狗按呢款。狗按怎講話？啊對對，按呢狗怎講？Question。毋知啊啊上加上加孫悟空講話按呢款咯。孫悟空按怎講我毋知喎。你知伊個閣大啊？閣大啊？閣閣大是有時我調住班，聽咱做調住班，看做大戲時候是講。啊，按呢款啊。你講話是按怎？呢？我 try to imagine 按怎伊。所以伊個人是有相信這個 Monkey God 會頭生了啦。啊，是。啊，所以佇內面伊個腦伊本是有相信。哦，啊，無真是看戲的，看對看戲的彼個pattern 啊講話是。啊。啊，應該是啊。你伊人帶伊去觀音廟頭前，拜拜一下，then 問伊予我的 colleague 會予伊 blessing 咯，上加交𪜶交𪜶before 交𪜶的 blessing 啊，你知啊按呢啊。I think 是到半點半點半點鐘，then 半點鐘啊半點鐘 then 都無事了啊。哦，你咪是嚇死人㗎啦你，你咪是搶伊個你你驚晒個風頭，maybe 是 maybe 是會特別整故意。你你伊伊按怎過夜是伊知哦？台灣我無，台灣我 not sure，應該是去睏了醉醉了啊，所以所以無信，毋信這個是都跋倒睏去哦。我物件 comment 都無這個啦，嚇，because 啊，無我我我頂當我厝。啊，如果我講是激動啊嘛，對，所以嚇，所以我哋厝頂當冇什麼講嘅，然後伊個這個的，我會記講頂當我聽在我家己是我講講嘅話，至少我講講啦嚇，因為你厝有有擺這這什麼講嘅，彼個 idol 嘅啦嚇，佢你都愛有一個彼個 Buddha 嘅一個大伊邊仔嘅，所以。但是無你伊會 cause 一個 mischief around 你 neighborhood 嘅。哦，哦，伊想伊想一隻一隻歹勢歹勢呢招言呢，所以特別有對，出來告伊。對對嚇。哦。我毋知有關係較濟啦，這就這是我會記講，這是啥老人共我講嘅啦。哦。伊是啥啊？伊伊毋是講伊伊無歹，伊是就來成成來招言款爾。所以但是我無你伊就會啥 cause mischief 咯。啊。明白明白。咱講這四百九嘅福建話按呢，係咪？你老行老行。是啊，特別無管是講檳城，無管是講福建話。哦。伊這是新的 generation，咱特別這是咱特別 convince and convert a generation 來。你你無你我無驚你啦啊，四百九，你當今來講講啊，好，你應該你你去聽聽到，把你應該聽無你過來參嘅是，你福建話就對會進步的。你你逼你家己啊，你逼你家己直直聲直直聲啊，好，你或者是你對會伊伊會進步真濟。哦，OK OK。搞搞搞，所以就真好看，若是講，若是講咱直直講就對彼個你有講的人係哦，嘛是咱無無 impact 咯，上了。當然你說伊新的少年家吼，硬硬對伊家己講啊，無講。伊你當然你是到底，特別你無到佇檳城嘛，曉當今。我是佇 KL。到 KL 啦。你真奇怪咯，頂當時我問你，伊個到佇檳城的時候，你本無講福建話的喎，係啊，講紅毛啊。講紅毛紅毛屎。啊，banana。 banana 這個嘛是 banana，到佇拄特別有講福建話。 Hello。哦。好，無把點解我記我看到，我我聽到對我是新 join 的時啊，我嘛是講家一紅毛呢。啊。當然我是 try to make 啊。 effort，我盡量盡量嚇，逼家己講福建話，嚇，好好好。但是我莫盡量莫參著紅毛話。嚇，誒，咱有福建話有有字會講著，咱就用彼个字咯，盡量。對對。我嘛是金蕉人。哦，你是金蕉啊？你金蕉大條？啊是。你喺第一大條無大條，家己轉來看咯。伊都幫我幫過。喲喲。我驚驚啊都。真驚。Bye producer 走啊。誒咧，大粒頭本是大粒頭嗰個阿莫使。啊。大粒頭嗰個較大大莫使。特別波兩人車波。但是是講一一一個一個一一 try 們特別 try 就一年，特別本是看就韓國講，一邊一邊，嗯，冇問題啊，這個這個都這句句都進步真正個，有你話就擺寫字寫寫寫伊個 note 起來，了閣有閣有這個啊，閣有等接去講，別人講幾個事是。無啊，這禮拜，真係招人啊！哦啊，我我我我代表佢哋嘅督辦。哈哈哈！哈，定住講嘅啊，定住講嘅人。啊，伊伊 something continuation from 伊冇啊你嚇嚇。定住講你講佢嘅朋友厝嘛對。對。啊，所以伊講 after after 伊 from 伊朋友厝，對也是，萬一都無在人啊嘛。那時咧，伊就去睏。啊！伊去睏那時，你講睏一半，那時伊個房間有一個迄個咩 music box 哦，是誒你拍一年啊加了的，然後啥子伊 music box 彈，啊，啊，OK，等陣啊，等陣啊，等陣啊，誒誒，伊個未 join，哈哈哈，伊伊我我叫 link 啊要。啊，哈，你叫伊咯。得得寄。啊，伊錄伊 email。無，錄 email 伊。啊，那那那是無，那無哈，那無 email 伊。哈哈。啊，咩？我寫有，特別我特別記，哦，我毋知得得咯。我我我 email 伊。誒，係佢講嘅。係啦係啦。應應該等你最近無聽過幾個新的幾個數咩？哦，無人聽 convert 你咩？無，伊人伊人知嘅我的我的我的款是按怎款啊？特別我我有問我的朋友，可能我你有一個好朋友，真夠真濟鬼，真真夾鬼啊嘛！我講甲甲了我的朋友，甲了你若是有幾個故事，你講我聽，我愛來我啲我的我的朋友愛聽。特別人無啊。我我無聽到啥物的鬼故事，特別我有那是聽我的鬼故事啊，我本是我本是特別 convince 到伊都特別較坎坷解釋的，我才會來行這邊來講。若是若是想簡單，我我無我我我本是無欲報無欲來報這邊。這毋是有特別特別好聽啊！佮起來講的。啊！我話佢都擺來哦。嗯，我我 send 你啊，伊讀啊，啊啲誒，等陣去 join 我冇問啦。我我我佇聽你人報的幾個事啊，第一次語第一個理的是人會吹彈物件的啊，哈咧是真正個理的，但是吹彈啊了伊物件，成個。嗯，有毛啊，還是指甲啊，是呀，你記得聽聽了，佢都白，驚淡薄的。佢都白講嘅嗬，你記佢都白講，佢除咗 insects 嘅啦，死嘅。啊，彼個彼個真正哎喲，真個厲害。啊，真假係咪記得？我除掉時啊，一包鐵釘裡面有毛頭毛，然後咧，喲，啊，那是吹炭，嗯，吹炭。打了的動物的腹內啊，是啥物了有鐵釘入面的，彼個是彼個是你知是真正無牛筋的光頭啊，彼個是無無無𨑨迌的啊，攏 play play。欸，我問你，你相信光頭呢？無啦，我無相信光頭，彼個是你彼個是人的腦啊，你若是頭先相信，按呢款的物件，你較 susceptible，好講做講。我你我我是我我真正無 sensitive，按呢款的物件，人是欲做我做我，本我想伊攏袂害著啊。特別你欸，來來來，等陣等我無較想這個啥物啊？啊，會覺得你講到未？講了講了。嚇，哦無無，但你但你啊，咩啊？咱大咱這邊本來福建的政府的位啦嚇，如果有 someone 有人 share 一個啊，這 government 的 circular 哦，OK，咱馬來西亞 government 的 circular 哈有聽哈，OK，大斯拉我的彼邊啦哈，有一個 government 的 clinic 啊，伊就冚起來，because 講有啊咩 supernatural 的 happening 咯。OK。啊，有有 really 有按呢款的 black and white circular 的咯，但伊講 temporary 之類，because 我咱這邊成日講咩，學咱的 in the hierarchy 說 hospital 咧是咱有彼個咪 government clinic 嘛，但咱閣有閣一個就是伊是叫 klinik desa，which is 閣較細的咯。所以彼個有時本是無 doctor 有 nurse 啊，還是彼個 MA 呢可來來來來講咯，所以伊是 usually in the 咧較 kampung 的 area 的。啊，so 伊 that 你有一個 government 的 circular 出來講，這個這間的咧 clinic desa 呢，伊就冚起來 temporary because supernatural happening。我真係有看到啊，到底我真，是我這人家己 spread 的假是真的？真的哦，我無愛我 friend 講 government 啊，是做 government 做工的啊。啊，樣這隻手頭伊是叫了本，一個一個 news。啊，有。哦。人講真的。說是蝦米啊？你有講到下有咩 detail 咯？有有有，because 啥物啊？伊個伊只朋我伊毋知 from 2012 起 already 有按呢款的事了的。等陣我帶看，啲咱你佇福建。 clinic 的物件呢是，我想 clinic 較濟是有人死的時啊，人欲搝伊個死人的的的伊個肚啊，是肚伊個腹內個了欲做降頭，我想。乜這是彼個是 maternity clinic 啊，maternity clinic 本來伊人特別較高，伊個伊個若是有 stillbirth 啊，stillbirth，我想啊，人上是按呢款的物件，欲欲搶伊個伊個伊個死了的 baby 的物件去做降頭，所以伊人特別較高啦，because 有的人欲來偷提按呢款的物件。毋知這是講講伊內面的 staff 直直看著講，啊，伊有看到一個烏影，然後看到一個老姨，啊，彼一個老查某，然後啊，彼閣看到一個一個少年的查某，啊。I mean 這 under government clinic，government clinic 就是吼，咱 I mean 你聽啦會是解，譬如講，哈，這是 medical 的物件，欸，啊，你過按呢款想的咯。我變做無法，這所冚就愛冚。你邊有影你？伊毋知，如果有有寫咯，講啥物啊？哦，無，actually from 2017，嚇，伊也彼邊有一個 nurse，你看到一個烏影，然後伊個 nurse 就驚，然後就 request transfer，嚇，然後 2009閣再一個 case，毋知啦，人講伊個 clinic 內面就是直直看到有烏影，看到啥物，看到是老查某啊。然後 until 有 patient 無看到，patient 會驚，如果人要來拍 immunization 啊，你看要無看到啊。了了後尾有做對開就對毋知？啊未咯，啊未，但係這是小冚掉嘛。 Oh my god！伊是冚 for 落久嘛，反正係伊個車。因伊是用本島買做工的時候。 Yeah. 是唔是你講？反正伊無講講冚落久哦，但伊是講講啊 temporary 冚，啊，但伊無講講伊欲冚落久。啊， ，even 若當人保姆出咯，apparently。哦，我有看到 WhatsApp 我看到。嚇！我佇內面伊係 WhatsApp 講是寫 Malay 嘛，所以所以毋知講開叫攏攏無 understand 啊。哦。我是啊，等我想看我最近有咪幾個事？阿俊。呀，喂。啊，another 10 minute，我真係我個 online 俾你。嚇，OK OK。未見到。放晒。去曉。去曉，按呢快10分鐘呢。你有曉咩？你有曉。了啊，等我下。曉是放你 Skype 開，了人會聽到。有有。曉時我特別放彼個，查某彼個，彼個這個聲哈。這是咱看到的是。得啊你。咱啊，欸，當今咱個啦，較濟哦，欸，就住來啊，這是奧祖比啊，住來啊，是，是奧祖比哦，這是什麼來？奧比。哦，奧比，奧比，對，毋是奧祖比，奧比，奧比歡迎，你過來哦。哎，hi，啊，just just darling to listen only 啦，just darling to 聽。我欲聽，我欲問看你的彼個家己的鬼故事，你相信鬼哦？啊，哦，有有有，相信。有相信啊？然後，你，我，哈？我啦，我我我那時毋知道呢啦，有講過啊嘛，寫過嘛。啊。我做工，我就是做工啊，in the logistics 啊。啊。我我 last time 做工的福蘭嗰邊嘅嘛，巴生嗰邊嘅，嗯，都你是巴生，伊伊巴生伊分兩邊啊，Northport Westport 啦，Westport 是新貴嘅，and that time 是聽20年前，Westport 無個新貴嘅是，等往大的 reclaim land 啊，起新嘅新嘅 warehouse 啊。啊，night time night time because 做 operation 啊，night time 啊，啊咩macam-macam 物件啦。欸，你你講macam-macam 物件是啥物？聽到聲啊，啥物？啊，聽到聲啊，物件叮當每叮當按呢啦。你做工是參別人做，還是家己一人？我我 usually 一個人較濟，我都是我做 operation and 你是怪怪怪牛嘛。我頭頭是我恬恬我恬恬聽呢物件啊。都 but 我想 usually 是，我 usually 是計，心就講心計講誒，我直接欲做工嘅嘛，所以 finish up 我我哈我欲做我 stock 卡來啥物物件，然後買炒輪我過一就，OK 我我計講 OK，因為我做到10點，我10點過啊，我會使我有欲轉啊，我欲去做到幾點啊啥物，啊伊點就 OK，伊無點伊無來來較早啊過啊就你計。真字你咁隻鬼啊？哎，個得嚟嘅。So because 我我是 only Chinese 啊，所以是那啦。誒，我聽到 echo 啊。 Yeah。誒，我我家己是邊間了是雲南雲南雲南人嘛。啊。所以我未愛講啦，講了我毋知啦，樣樣無相信。我 but as 咧 operation business 做啊，愈來愈大嘛，吼，都有新的新的 worker 入來吼，啊，別個別個 operation 的會會做工人哈，有時啊，們 start 就做做換換工的哈。Then 啊，then that time 時我本買做 operation，because 唔得愛 operation 啊，就愛做換，所以我換去做 marketing。我去做 marketing 啊，無無無無做暗暗工啊咯，無無講咩物去等等回等羅里樣物件。啊，then after that 我聽到樣本是我的跤手啊，樣樣的 workers 啊，會 complain 咯，咁就冇按呢物件。same similar 的 similar 的 experience 啊。你你講你家己你家己嚇到第一件係啥物？我無咪，我有幾个 weird 的 experience，無講聽聽講卡著，because 啊，this 伊毋是，我 feel 到伊毋是，伊是精來，伊毋是鬼。啊，對對對，哈，伊是，明明是伊彼款的別項物件的，所以毋是有 intention 的嘛，伊這屬於樣是邊的 residents 來嘛。啊。所我人的誒 warehouse 係實但嘛，伊是 racking 的嘛，伊是 racking and then 伊是管加管的，所以，伊一層一層一層，伊個 pallet 喏，哦哦哦哦，rack rack 哦，塔塔塔哈，耶，high pallet 哈，所以 usually 你去平常的 warehouse maybe 是三層三個 pallet high 爾嘛，所以我人的彼款的誒，我人的warehouse that time is quite modern 啦，so it's about 啊個是10個 pallet high，10個12個 pallet high，所以所以真正 outdoor outdoor 啊，還是 indoor？ Indoor 啊，indoor。So it's very high and 懸 and then is in narrow alley，所以我叫做 V&A 啊，very narrow alley 啦，very narrow alley。所以真正窄，一窄窄窄啦，敢若一个風你是入去爾咯，所以就懸嘛。所以啊，你還是樣聽頂面樓頂位，頂面懸的位吼，有物件游來游去咯。嗯，then sometimes 我聽我的 worker 聽講啊，actually 𪜶看到有成個查某。 啊，對邊，and then sometimes you take the form of a human 咯。哦。啊，實其實我familiar faces 啊哈。That's what 伊共我講啊，but 我的 experience 是，我一當時我做工誠暗了，差不多點幾12點幾啊，我做啊，點我換車 from that one is Pulau Indah like damn far away like that time 是無 highway 物個了，我換換換我去到一个 traffic light junction 喏，then I then 我停停啊，我快 tired already，then 我一頂車來，所以我等我 head over 看，是我 colleague 來喎，and then 我 try wave to her 咯嚇，佢 wave 啊，無無無無無下呀，無物件，then 車來啊，我看過好唔好？我我看到咯。車去車去，哎呀，福建無巴士。啦啦，你車去。 I'm very sure，我 very sure 是伊來。But then the next day 我佢我啊，查某啊，but it's weird 啦，because 伊毋是做 operation，伊做是我嘅啥嘅，我去 no and that time 啊，Pulau Indah is really really considered 是講真正烏魯啊，啊，有人嘅，伊平時無個新開爾嘛，所以我去我 the next day 我問問怎麼說 yesterday and then 就煩惱煩惱無嘛，煩惱有按呢啊，我咪三個出來，樣樣個 conservative 的 community 嘛，對毋對吼？我覺得說，他們我咪三個叫人換車出來，去 office 邊位，都無啊，樣伊個無啊，我無看到，我這就是看著伊咯。我就 I consider as like 毋知我kind of experience，but 我當時我當時會過這啥，然後古人他伊會對形的咋，意思是講你哈，你成個你識的物件，有遮濟人吼看著的，就是伊伊用成個講話，成個講聲啊，啥物啊。伊會對成個你朋友的聲講話講話是了變做成個你你啊，你去你成個你你明明你朋友的聲就對啦。啊，是咯。伊呀啦，我我是無在邊做啦，then after that 無。那無啊。啊，我就啊，then after that 我唔去 follow up。等陣你 pause 啊，pause 我啊，當今攏看著啊，ketupat 嘛，你個來啊，ketupat 歡迎。感謝感謝。喂，該 Raya mood 呢？落你 studio。啊，Raya 嚇，等陣我下錄我個 disco 嘛 Raya，等陣個另外時候看 Raya。感謝奧迪都。哦，no problem。 Raya 呢？哇！哦喲！Cantik lah rumah Mak Jah punya studio. Ya Allah, cantiknya lilat-lilat. Studio gede benar. 得得得，來看放個 Raya 的歌，等我隨看。Raya 的歌啊，今日今年有新的 Raya 的歌，YouTube。攏無殺苦了呗。去得來？攏無殺兩下是咪？啊，無殺兩，幾個啊？啊啊啊！Hari Raya。係咪攏 classic 呀？是的 P. Ramlee 啊？ Balik kampung 咯。是咧啊，Selamat Hari Raya Saloma 嘅話是啥？佢 professional 嘅 YouTuber，就 pro YouTuber 你看。就住我啊，我 pro 啊嘛，是講冇談對呢。是咧啊，這個 Saloma 嘅 Selamat Hari Raya 是一條我知。哦，來了，伊來了，伊來了。但我特別 sing my music，哎呦哈，哎準啦，啊準啦。 Selamat Aidilfitri kepada saudara serta saudari. Setahun hanya sekali merayakan hari yang mulia ini. Ah, sudah, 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 Di masa bulan Ramadan. Oh, oh, hi baby. Thank you. Oh, I forgot to see the light. 嗯，delivery。欸，我 suddenly 想到我一個 story。幾啊？啊，I it's not really 貴啦，but it's a passing soul story 啦。你我琴日十六蚊一齊食。OK，了。 OK，我會 foster 叫做 cat 成個 cat 班啊，I'm very quite close to him because 伊伊伊的 family 哈，伊 take care of 我 children 啊，我囡仔吼啊，就十十幾年啦。But 這叫這叫 OK，這這這 elderly couple 啦，husband and wife 嘛，吼。啊。 So so the wife, so husband so 而家老老老人我咪起來朋友嘛，吼。所以 wife 伊 wife 呢，無早伊半暝啊個四點啊呢，四點出淡薄，四點出淡薄伊困醒，伊去放尿，伊放尿吼，你爬起來去去再去放尿，然後呢，伊看到伊大個亂嘅啊，大個亂啊，無無無個我，因為無個，這是伊 relate 啊，我伊 wife relate to me。哦，OK。 After that 啊，你四點幾時起來，伊放尿咧，伊看到，伊看伊 phone 呢有一個 message，miss call from the you know the 叫咩啊？those 個人求人人死一共求這個叫咩啊？求骨灰啊？無無無無，those undertaker 啊，undertaker 誒誒，嗰人死啊，夠求死切哦哦啊，飯店嘅人啦，飯店。啊，一都像 church member 樣個了有有這款的 connection 的嘛，connect 啊，意思咯。誒，伊誒，就係 miss call from the undertaker 係。所以個佢做啥？啥嘅幫咩啥？嚇！伊個 just text 咯，say，誒，what are you doing? No, what are you doing at such late night? You know? 所以大經朋友啊出來，then the undertaker wife just reply 講，啊，無啦，I just 我有淡薄 paperwork 愛做做了了，所以我過去睏了。所以你看啊，OK 無事咧，閣看看伊 husband，誒，伊 husband 睏了，隔壁邊 just nothing happen and then 伊去睏咯。And then the next morning 嗬，8 o'clock 嗬，伊睏醒7點半睏醒8點，then the husband the 喂爸爸嗬，啊，會死了咯，死啊，喲喲，死啊，just like that pass away 嚇。So and then in his sleep 啊 Yeah, in his sleep. So the next day, then after that, then the wake during the wake, huh? Then actually the undertaker 的 wife 嗬來 approach 伊個我這叫叫伊伊叫老查某咯，講 that day 啊，actually 嗬，that night 嗬，我無敲電話予你就，哦，呀，我無敲電話予你，it was you who 你是你敲啊 text 我先嘅，我根本就無敲電，but according to the lady 嗬，伊講呃。我是個是因為看到你嘅 miss call，所以我較 text 你啊，無乜有人我咪啥嘅去 text 人嘅對唔對？啊，so that is also a coincidence 啦。You can say probably the uncle 哈，is maybe 伊伊，but that time 是多了無數，看袂到伊有 struggle，maybe it's just it's something is a paranormal 咯。哦。So I think for 伊 wife is maybe he's trying to reaching out to 伊 wife 啊，共伊講 actually 伊 pass over 了。Maybe 啦，this is what they think 啦。嗯嗯嗯。而家這個佢哋可能睇到 technology，hantu and technology 啊。嗯，but that one is just probably about 個 pass over 一了，that maybe that hour or so only 啦，because 四點四點幾。And he was still alive until 到個十一點幾十二點，still 伊無甲去睏嘅嘛。嗯。And this is one incident 嚇，我家己嘅是本是差不多呢，特別我毋是這，我我 last time 是睡厝，共人睡厝嘅。睡人嘅厝啦，睡幾間厝啊，你咧間厝是 before that 你是本是上一本是上上呢啦，husband and wife old couple 哈，樣住變成一年一年一年啊，了後尾是因為伊嘅伊嘅 husband 是 the old man 是伊 infirm 嘛，所以佢去住住老人間，了後呢伊嘅伊 wife 呢閣較 active，所以伊會住甲伊 house 呢。So then after that when the then 我我住喺邊厝，我搬入去啊 a few years 啊，我住喺邊 a few years，and one night 哦，我睏嘅時候，我睏了我 feel 到我會 feel 到人來望我啫，得來望我。跤是手還是頭？頭頭頭頭望我，望我，我想下，那個西洋呢，望啊嚇，西洋望我，然後呢，嗯，then 我我無，那啥陣間毋知是最最愛，特別無物件嘛，無物件，特別我知人來望我，then 過後時，then the next day after 1 or 2 days 啊，then 我 when 我 talk to 我 cus 我我 neighbor 嘅時候，then 我 find out that actually 啊，啊 the old man 啊 pass away。And then 我睡到幾點聲嗬，是 on the seventh day after 伊 passing。啊，but I think because the husband and the old man left the house, he moved out to the old folks home 嘛，對唔對？所以伊伊嘅伊嘅 memory 是伊嘅 wife 應該是住到一間厝，但係伊毋知講伊 wife 無住一間厝點嘛。哦，伊都轉去。嗯，the old lady 已經本 after 伊養養養養 the children 啊，養 split the old couple 嘛。所以老查某呢住 old folks home，and then the 老查某伊住佮伊嘅後生哦。嗯，yeah, so when 伊 passing 嘅時 pass 了，伊伊伊個對來伊舊厝 where I was 我我對隨伊厝。嗯。But only one day only, no, just only one that one incident on the seventh day of 伊 passing. 哦。嗯。奇怪啊。嗯，對，我我唔知。你會知你捌這老阿伯啦？毋捌毋捌。我都毋捌。我毋捌。我毋捌我。我記啊，頂頭嘅時係個啊，無毛伯啊，我記無毛伯講伊厝，伊毋知是共我講是咱邊個福建講，但係別緊來久啊，伊伊咪是伊是睡厝嘅，了伊個厝主嘅格林啊，攏會記哦。伊個厝，伊看著伊厝主對來，伊個厝嘅位。哦。哈，伊個影會看著伊厝主啦，伊厝主死啦，看著伊厝主對來。OK，ketupat ketupat。誒，不過等陣我上個時看到 ketupat mayam 來啊，是唔是 putu mayam？是啊，我到這邊啊。你來食久啊？但你無人講啊？嗯。嗯，因為我係條 mask 嘛來看。唉，較較貴嘛，較較貴咯。得啦，來來來，我看。嗯。啊！哦。你會笑咩？你未眼咩？會啦，袂使偷笑就是。欸欸，我愛看，我愛看，我問你，我愛看，我問你，你你這個曉是插落去？哦，不不不，是。是唔是？啊啊啊！馬西。哦，伊個搞到你去啊，妹。伊有 double 啊！你看你，你看你。哦，double 什麼意思？ Hello, who are you eating? Come here. Look at 咖喱卡水。哎呀，你叫阿伯变来看。哦，喂喂喂，麵你煮掉啊，當佢。一啲麵你煮掉。了哦，OK OK，誒，所以了，我欲學，佢都你想下，你講物嘅新的物件，佢都啊，這 putu mayam putu mayam 幾九十蚊隻件，我欲叫 ketupat update 我就 ketupat。啊。嗯，來講下你誒，你頂這個月節喎，頂面是啊，頂月節啊。你都無共你講喎，大媽。大媽講，伊講叫你來。我講嘅時啦，你我看到你 message 嘛，哦，然後你講咯。那叫你來 update 咯，家己 personally。所以頂頂月節時，你咪是共我講嘛，講講啊，你你頭毛，我記好笑啦，係你你啊 Instagram 有話咪是放喺你小應該落這人講講，哎呦嚇死我！講看到你 feed。是啦，我唔看你唔是。嗰個夠吹吹到像差唔多 almost。哦，也好，因為這上嘅伊個你爸爸你見你多個了，了 OK，所以恐怖呢。所以你講你咪是你咪是拄著啊，無去拄你朋友，拄著你朋友啦，講了到對來咧是你講你看吹到頭毛啥物物件哈。嚇，了清清伊啦，毛毛對。嚇了，你講你對到你家己對到厝嚇，你講。啊，了彼時嘛是做笑伊講嘛吼，常常講咧，我咪走，我是胖胖幾下，然後我那個對厝嘛。什麼事？人人老人講，哦，可以清氣聲。對住嚇，啊啊，咁那個看到老生老生物件，你咪可以掉啦。哈哈哈。對對對對，咪掉啦。嗯。然後我對來，就講講個誒，你愛睏住，了我會直接兩白邊仔睏咯。啊。啊未睏過，啊未睏過，彼陣時閣佚佗電話過，風險。這個有一個 music box，你知叫咩？叫咩啊？你 Snow Globe 吧，講 Christmas 就是人放 music box 入的。我舊年買一粒，真係放伊爾，所以伊真係用歹的，所以做做做，啪歹伊就袂當咯。一放到別咧，面村邊仔就昨天放啊，六個月，你看啦，無去𨑨迌，你袂去𨑨迌了，無聲無物啊嘛，袂袂當啊嘛。媽，你再講伊袂伊家己彈。喲，你伊伊伊。伊個個放伊的 melody，叮叮咚叮咚咚咚。哦，伊頭拄伊只驚，伊毋是伊連閣無閣無無加伊拍的嘛，伊會啊，伊會加的嘛對無？伊加了斷了袂彈了咧，我是放水爾。哈，了。你媽咧，伊欲家己彈。你你咪是請來幫你睏掉啦，你聽你彈一請來。啊，你跳著咯，就先驚了，咩咩嘢伊個 music 幫放到你頭尾都拄內面位了，我腦諗半面整了。睏到沙發位。啊！你你無去 check 看到底伊是伊是伊的聲，伊是伊的啊！這個牙這個記，伊是伊是咧是伊好起了，是伊你去轉是伊個無個袂個。欸，伊斷了，應該是伊內面變斷了啦，十二歲嘛。所所以你你 after 當今咧，當今你去來我看啊，你你去來我看者。等啊！我是開開肚是個噔，開肚是個啦嚇。嗯，喂喂，這這 sound effects 嘅啦。對啦，這個那按物件，啊，按出來物件。哦，你你哦，Christmas 我看伊這伊這對了。你會加，你會加。零零咯，零零嘅你看咯，未無跳出來你看咯。伊無伊袂鎖掉，所以哇，所以嚟放落邊嚟，放落邊放落邊數嘅。伊 music 是啥物事啊？你到底？I mean Christmas 咯。 Christmas 啊？哦哦。但係 Christmas 無似啦，但係彼個 snowman 到那邊。等落久？我係一條歌咯。幾條歌啊？maybe 是你家己含面對啊？無啦，無你早睏，彼暝時閣接到電話。哦，是。你咧聽到一頭濕未睏嘅啊？曉啊，咩咩嘢彼個物件幫助都會冚了咩？冚啊捌咧半面，整啦半咧咩？伊人半咧咩？被單啦。被單。無就加啦，被單啦。可以睏。我睏咯，同晚你都會睏咯。我就我唔是我就聽見，我是唔就聽見一個條嘢。你鳥阮就聽見，你鳥阮聽到。啊啊，聽聽是碟的嘛。按呢攞火啦，無無物件啦。趣味，你看這間，因因伊個狗，哦，狗無你個 groom 啊，那胖。必上格。哦，趣味哦。是咩？你你你厝是咩？佢是 Bichon Frise 是無？我毋是布袋來，哦，布袋。是對布袋來。哦，對布袋。這個都白講咪個都白。你你咧資料是後尾是一個新的 backdrop 還是咩？我特特一個字，我特特這是貼伊嘴。好啦，我想講是新的 venue 做一個，我想講伊隨同一個新的 venue，只是上嘅 basement。對對對對，但係是啊，我咪 spoil illusion 個啦，或者可能多啫。啊，我就是我這特別我新的 camera 哦，thank you。啊，米來了，有米來了。嗯，來了。哎呦，smells so good. Is this the one that you got or the one that I Korean one? The spicy one? Oh. Thank you. Oh. Perfect. Fried garlic. 等陣，哎呦，我真，how do I show them? Usually 我 bend my camera 過來。哦，你也你我下，你也我下。喂，等陣，等陣。我係面露哦，你你也你我，都 John John，你也你我到啊，and and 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 我 and 我。哦。 Angle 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 個 angle 個 angle。來別多了啦，有有，哇，好正！媽媽，food。伊阿 John 伊個是那個啥物啊？Korean 的三樣啊？對對對，Korean 的，就真落愛啊！我這一下肯定我若是報多行嚟講，我就會走去放西啊。伊個係雞料啫，個係菜了，個係啊。啊，你叫咩啊？啊，油葱。 Sesame seed。 Oh my 拍 god！廣告這裡，拍廣告這裡用咩 camera 你 clear？ Actually 啊，喲，我 spend 一隻幾兩500塊買隻 camera。對咯，誒，講是真啊真啊真啊清。好了哈。一皮講冇咁看到。 OK。一、二、三、四個啦。OK。不，係咩事個？你看到落掉啊？OK OK 啦啦，攏攏攏講攏講我食啫，攏講啊啊，這學學味學味就會講。我係發好啦，有啦。啊是啊是個嘟八，啊唔是不嘟馬用。嗯，不嘟馬別講我做乜。哦。 Mia, you got something to share? 嗯。 You have something to share? Anything happen at home when we are away? 哇，熱 Do you 熱 have 熱！ anything to share? 伊同樣係講我，應該係嚇死我㗎了。真係。好啦，it's 個 secret life for pets 呢。同樣咁人家出嚟講咩？我啊。嗯，你同樣出來講講唔記得 share 嘅時候，我覺得嚇掉啦。好啦。我哋都冇物件 share 咩？我哋都。無淡薄，你講我你講嘛，你話你 government 嘅 clinic，啊個你聽到？無無聽到，嘛我等於聽聽聽過。開始嗰啲無咪無無咪無咪 energy I I I share 無力。無我你講個對你當然大一個瓜拉斯蘭我那邊有一個 klinik desa 啊哈，人冚起來，because 講彼邊嘅 staff 講看著烏影，看著一個老查某啊，但 even patient 誒 patient 帶囡仔來，人囡仔看著物件啦哭。啊，你講到 Kuala Selangor 嗬，OK，有物件講啦。哦。 Kuala Selangor 彼邊有一個所在是叫 Bukit Melawati，你去過哦？我知佗落。啊，有技能了。我捌去過，我知我知佗佗落。啊。啊，有一個 lighthouse，真係媠的，你會看著這個叫咩咧嚇？Malacca Strait 咧，叫彼個位。伊邊你去伊 museum 啦，你去伊 museum 去幾哦？係咪做咧？呢邊是抬頭，日本古代抬頭啊，因為他們那是講咩嘛？喂，你講這是佗落位？佗落 Port Dickson 啊，無佗落位？不啦不啦，Bukit Melawati，Bukit Melawati，我這個 Kuala Selangor 位的。 Kuala Selangor 是佗落啊？彼條路愛去金山的位的。我不袂曉啊。伊毋是換咧，毋是換 zoo 的，我是 Bukit Melawati，Taman Melawati。啊，伊是 Bukit Melawati，真係 ulu ulu area 來啦，在坡島啊。彼邊暗暝咧盡量忘去啦，阿面彼邊有啊是水水的可能壓落彼邊。當今 still 當今 still 是 ulu 啩？ The the site is nearby the Kuala Selangor the clip clip 位對唔對？啊，食起了一拜六禮拜你車袂使去咯，你就會坐一樣一樣坐車的車去咯。這每路在看車去。到哦哦 B 每路看是毋是我個粒個粒嘅呀？啊？個粒個粒，無啦無啦。哇！你你螢火蟲。金哦，無啦無啦無啦。過有過有過，但係無毋是我位啦，無過。彼邊就設計，伊規時本來設計暗暗濛濛按呢款，你無你最近伊閣做三個 statue 的，伊 statue 啊，閣是人像像人像拍死啦，都袂放掉。暗暝攏去也是毋知咧，嚇著伊伊放放放 statue。頂日是彼講著啊，好像想著我厝這邊啊，樣樣做一個啊熱。因為做一個 art，有一個啥咧 street art，然後啊 city 有一個 street art。因為用做啊，你會使成啊，anywhere within city 是你會使做咧 display statue 啊，是 painting 啊，啥物啊。啊。到底這 highway，伊彎彎 corner 啥伊 corner almost 90度呢，彎啊，伊個。邊仔有一個 retaining，伊毋是 retaining wall 嚟，正正間 city 只一個咧 cliff 啦，cliff 的邊仔是 batu batu 一按一按的 batu 的。樣做的 street art 啊，是用咧鐵網啥 chicken wire 呢，做咗一個人形咋？你做的人形一頭呢，啊啊啊，似似啊 facing 入去咧 batu 的啦咩？哎喲，我看著是嚇我欲死去，因為都只彎角，嗯。無啦，換車換車過。哦，anyway 就去講，哇，熱，這是彼個 Korean，彼個 Korean 你你知人逐擺做彼個，用啥物 challenge 啊？challenge 對對對，用用啊阿木狗來食的。熱，我就我頂日食啊老細，毋是老細啦，幫佇幫細兩日拍頭水行行，OK，接你講咯。OK。坦白有這邊馬來西亞坦白無？有啦，你三樣。仲你食這是烏色的，是紅的？啊。誒，烏的喂。烏的較熱咋，真正真正熱烏的。烏的。嗯。後面我頂次我食做一個啊，它是 double the normal 的 spiciness 的咯，一 times two 的咯。哎喲。嗯。我因為我食就就好，我無我袂食。我食幾喙啊？幾我點啊？㗎？嗯，我 times two 的。 times two 是紅色的 packaging 是毋是？係你係咪係咪 black pepper？我點客家？我食真正真正熱甲，啊！你未未入喙咯，你你你你咬你你是麻的咯。我我是三歲。我食我無啉水本我食。I think Seven 不有，7-Eleven 不有。我 last week 到 KL 7-Eleven 我看到有啊，我食嘅 double。我食下 double 嘅。嗯嗯。我你 lips 你 lips 是把。 OK，take the challenge 我嘛一杯。你話你puasa 可能 empty stomach 未食喎。嗯。我計。真好食。嗯，而且 maybe 確定我去也一百來看是唔是？我是去 Korean 的 grocery store 唄。我較是較小隻小隻陣，食熱的物件袂袂袂夠熱。小隻我去看下，等陣啊。哦，咱家己講先講幾個數啊？咱 Asian 的人啊，按呢個熱了吼，你看咧紅毛高人，用用食淡薄熱呢，愛死袂死呢款的哦。嗯。樣係 tolerance 嘅。樣係你都無關係啦，我有一個我一個阿嬷阿嬷的朋友啊，伊伊學學種粉本伊袂袂食著喎。嚇？學種粉爾，伊熱較是好的哦。按呢嘛食啊？啊，伊攏無關係咩？欸，講到熱咯，咱咪講幾個時候，講淡薄熱的物件哈，我 share 淡薄啦哈，我嘛頂次去伊蘭，你知無？我去伊蘭，遐彼邊人，你你知咧邊，樣邊是 consider 講較毋是講誠正是 Asian 啦，一樣彼邊熱吼，樣無物是熱的。伊蘭伊食的物件是真正 Mediterranean 彼種 delicious 啊，樣熱吼，樣樣 spice 佮咱 spice 無相。所以我嘛去蹛咧 couch surfing 咯，我嘛蹛 couch surfing 同，我嘛去蹛一個武將班的人蹛啦。I think 我我有 share 到 Facebook 裡。樣袂食熱，你樣個無鐳的喲，樣個出來啊，無肉無面，咱嘛我去買肉，咱去揣 spice 啊，去買買買 spice，摻摻摻摻，咱做咖喱個樣食咯。咱我做我無講食熱啊，我做予八個人食。 Actually 我毋是 double 啊，無是 double，啊 maybe 誒是這誒 double 啊，普通，呢個是普通嘅啊。哦，double 是 double 係紅色的。等下等下，等下，我去選者。 double 是紅色的。三樣。對。咪咪咪咪叮當啊！嗯。啊，五五五分鐘，五分鐘。哇，五分鐘咪叮當。有咩？啊，好食哦！這是 normal 呢，這是 normal 呢。OK，這會食。這是個落愛的。落愛是紅的 package 吼。啊，這是 double 有一隻雞係拄哦，我有看到，我有看到哈。這真正熱哦。 OK，so ketupat 講半頓，你煮咖喱予伊人。你樣 OK，你我去伊蘭啊，對，我去伊伊買買伊個伊個這個巴沙位啦，因為別用用一個店是賣 spice 的喲，伊個 spice 哦，二十幾種的 spice，了咱這邊簡單嘛，convenient 嘛，咱這邊啊一百會煮雞肉咖喱的物了嘛，I don't know other wrong country 啊，UK 啦物啦，了因彼邊吼無遐爾 packing 的喲，你食 spice 哦，要特別卡啦，即啊 scoop 了，放淡薄 scoop 放淡薄。你人死了啊！人個無無關係，人去伊就入幾個 spice，scoop 了味，scoop 了味，scoop 了味了，計是 professional 你知哦？一是會揣著我的 spice 了，你摻摻摻摻摻，成功哦，煮出來閣相相味哦。煮過來煮兩隻咯，嚇！啊，煮過來雞啊？過來雞，因為個 winter 嘛，我我講 is winter 嘛，會使人做較較較 spice 的物較 warm up 咯，真正真正冷就真正落霜嘛，了。未當八個人做者食個啦，好。有耐啊！The next day，the next day 跑到聽。嗯，我老實講啊，我按呢見食熱的物件了啊，我老實講，我我我較甘願莫食佮人袂 tahan 熱的物件。我我我我較喜歡食佮人會 tahan 熱的物件。Because 我我我，係咩事？我無明白你講咩？我較我我較喜歡食物件，佮人會 tahan 熱的。哦，你是較較你會 tahan 食熱的人，做這食物件。我我我我我，哦，你免你出去食佮人人佮紅毛人啦，若是人袂 tahan 食熱的物件，我我莫出去食佮伊人。啊！哦，你你特別吹，你特別有加溫啊！你是講你食啊食熱愛加溫。做咩好啊？我無病特別，無變特別煮，係咪數？因為邊會熱吼，咱是樣袂效果的，樣邊也正正迄種的啊。咱死了啊，咱嗰邊為個一禮拜多，伊咱為一食物個無熱，看咱是紅，但係無熱，青青的看。Oh my god！我袂懂咪去煮啊！一一你煮的對你來講是無熱，對伊人是誠熱啊。哦，同我對人是講 level 2 爾。係樣啊，死未死，一個先拍你是啉水就啉水。有冇流皮啊？等我皮㗎。你呢啲流我唔是冇咁流，你啲流就久啦。假一有啦，隨便入隻咧。啊，這個話題會使講我啊，我來來，你講啦，講落來。講啦，講講，anytime 會使 jump in 嘅，免免免。你是住人係？免加 number。嚇？489。489啊？489講咩？無啊，是講，或者個話題會使講，還還照甲我。嗯，甲我對，我寫來，我寫來。嗯。嗯。就寫嗨。哦，來講講別講，這個這個幾個故事啦，啊，OK，我會這個啊咩啊？這陣你我有冇帶你前過位置講？啊，yes yes，這個啊，拄帶帥死的，拄買有生的。紅的下，紅的下。哈，哦，無無無，我講，OK，last I think wrong feel wrong time 嘛，講定到我到 hospital 做工的嘛，對。啊。啊，so 啊啊是，我到 hospital 做工的，so 伊個彼個，because 我我的 department 當然是搬去the 伊個樓樓頂的位啦，from where the existing place is，伊就搬去伊個樓頂的位啊。那時當今呢，我的這 friend 呢樣有時樣講 on call 時呢，我樣我是聽到。如果樣這邊有 toilet 呢是 at the back of the department 呢，嚇。所以有時講嘅聽到講啊，有人開開彼 toilet 的門，冚 toilet 的門，然後彼邊有啥物件拍甲漏，啥有 broom 啊，還是物件拍甲漏，我都驚去看是，只是無物件拍甲漏的。哦。啊，然後如果有時人有人做工 on call 換，是啊是有時人蹛彼邊睏啊。啊，啊，伊講，我同你講，有 feel 到講啥，有人揪到伊個，嚇，伊個肋骨的的骨骼的位，你看，就切一直叫伊請，你看喏，把伊目睭冚掉啦，那是那有人，然後直直揪揪揪揪啥欲叫伊請，你看。啊，那伊是樣這邊彼個 attendant 啊，還是 nurse 啊，還是樣欲 send sample 落來是啊，哈，樣毋敢家己一人落來。你到佇 basement 遐你？無無無，當佢搬去 first floor。Last time 我 used to be on the ground floor，然後當佢搬去 first floor 了。啊，แล้ว伊講，就 send send 物件落來啊，啊，叫愛兩個人落來。哦。我是驚講一定彼個啥物啊。人講幾若兜去彼個，一行過彼個 consultant 的 suite 的位啊，人捌看著物件。哦。欸，我一新椒來啊喎，新椒。 Hello。新椒。 Hello，Hello。歡迎。 Hello。欸。啊。新椒，你的 Skype 的邊拍壞哦。啊，拍壞了咩？我看者。無，叫你拍壞。 Vertical 無就是 vertical 一邊 horizontal 哦。嗯。啊，按怎做我袂曉。你邊你你嘢你嚟做好，叫記得者啊，按怎邊啊？手電呢轉過來90度。欸欸欸欸，按怎邊啊？袂曉邊哦。你你舉你電話，你係咪電話？嚇嚇，會 iPhone。欸，iPhone 啊，欸無袂。你會變過來，你 rotate，你轉你電話變做橫去。你手舉是啊，舉橫舉。啊，你看啊？不，不，哎呦，不不，OK，我改我改我改來。你用咩 phone ？iPhone。 Yeah，iPhone Max。iPhone 哦，你會 lock 你這個 rotating 嘅這 setting 哦。你 rotate 啊未？你電話，你電話拍壞啊未？啊，就我看，哦，我不要用 Skype 無。你看你的，啊，你看你的這個 setting panel。你見你電話曉，你等撳掉你電話是撳直直長長呢，還是拍壞？長長。嚇，拍壞，撳咪是拍壞。啊，你看，拍壞。按怎袂啊？哎呦，個袂喎。我 rotation 我 rotate 啊，伊無。等陣，我 off 掉先，我 off 掉先。嚇，OK OK。我 off 掉先。嚇。哇，成交啊，成交。小，誒，等下個一個一句是喜大佬，哦，嗨大佬，叫啊，哦。嗯。會了未？誒，會了未？啊。未。未咩？我看到我。無見啦，無見啦。你看呢？按怎未啊？OK OK OK，我 introduce 我我先啊，我來過了誒。你來過啊？小查某啦。哦，你是小查某啊？啊那，我閣無來啊，無時間。哦，小查小查某，特別小查某，我真毋捌看過你面的喎。有啦。暗暗是。無咩？真毋捌看過你面小查某。啊，這我看按怎按怎 edit 啊？哦，笑了我袂曉用哦。你到底到？你到到啊？當然。我帶我 boyfriend，哦，佇新加坡。新加坡，OK OK。啊。 They can see my face。欸，看到是講伊伊個長直直啦，我是欲看到拍壞啦。拍壞是按呢款啊？啊，特別，嗱嗱嗱，你看你看，嗱你嗱，伊直欲落出來，伊直欲啊，你直欲去這邊位，這個這個 icon。啊？我看到你手仔爾。只啊？欸哦，按呢款。啊，你看到這個 icon 哦？啊，我看到啊。嗱，你 rotate 看。你直欲落嘅先。哦，落起來，OK。 unlock 了 rotate。 unlock 啊，unlock 是無？unlock 了個頂。按按呢款呢？會使。你你去你你盤啊，你會效應啊未還過？你毋是掟你爾，你閣哈你掟啊！Success 甲甲拄發膠。 Thank you, thank you, thank you。哇！我真正久無 join 啊。係啦，last time 你是講咩啊？ last time 我是講我Medan 的 ex boyfriend 介紹的嘛。啊哈哈哈，對對。啊，按呢款咯。嗯。欸，按怎今日無人的？有啊，嗱，我看韓國中啦，啊，個拄辦啦。韓國中是這個。就是我講啊，人袂看到最最有佇呢，這個是用這個 Skype 的。你看頂面 chat，講話的人也會看到。無你看到這白，伊規個 row 都佇頂面的位。頂面有。頂面有啊，我有看到那個人。你使 click，你使 click 較大模咧，伊是看到個了的。哦，我看到了，看到了。啊，伊規 list 的。哦，你 what time start 你會個 show 的？喂，baru start 無落久，I mean 大家一點鐘咧。你來，你講，你講，你講。嚇？你講先。我想，我想無蝦米幾個，所以我笑一下先。啊，you carry on 先，you carry on 先。 OK OK，啊阿 boy，阿 boy，乾杯！哇！我當今後我頭一道食這，但係我食這三樣的的飯。欸，等陣，我有故事啊。係，就對我來得快啊！來來。特別特別，我毋知這是毋是 ghost story 啦。OK。頂一擺舊年11月、12月時，我大部朋友有彼一個free hotel staycation at 彼個聖多沙的。嗯。伊是 under gen，伊是 under resort。嗯。咪嘟啊嘟嘟。 OK，我毋知，我袂記得 hotel。嚇，袂緊講嘟嚟啊。 Best hotel，best hotel。OK，咧 after that，我人去 check in 是啊個六點幾啊嘛。After work 我人去 check in 六點幾啊。咧 after that，我就共彼個查某講，你會使予我第一關的樓，特別我買 last，我買腳，我買後尾間啦。咧伊就甲我講，哦，哦，fully book 了，伊講滿了，伊 only 會使予我第三樓。了特別伊是 corner room，較尾一間。了伊的啊邊仔是彼個 escape 啊，彼個逃生門啊。嗯，fire escape。了啊，fire escape 了無無辦法了嘛，無變了嘛，我就講 OK 咯，明天咯，多一暝了嘛。因為伊禮拜是無 room 了嘛，我講 OK 咯，明天咯，多一暝咯。了彼暝我人去啊，我人去食 dinner，啥物啥物去行行，去步行一下了，我人就對 hotel 差毋多1點幾2點。了我就 try to sleep，我就 try to 睏啦。After that，我的朋友睏了，了剩我一人嘛，我對彼個房間變來變去袂睏，毋知啥物事袂睏。了我就逐擺聽著我隔壁吼有人開彼個門，乒乒乓乓，你知無？哈。了我就講，我就我對面想，欸，我是交尾一間了嘛？了逐擺有人 pass by，你聽著彼個人行路的聲嘛？了我就著車叫，我就驚了無？了我就叫我的朋友聽，我講，欸，你有聽著 any sound 無？伊講無咧，無聲。我就 OK 咯，就莫插我咯，伊就睏了咯。特別彼一暝我袂睏，因為彼個門哦，直到開冚開冚了人行路，哈，行來行去，乒乒乓乓，乒乒乓乓。規暝袂睏啦，我著車叫，after that 我佮我朋友講，next time 啊，這個 hotel 予 free 我本買來啊。你無走去咧看咧看看看著？我毋敢。嗯，你驚看你去，看你去去到時候，伊咧會得你爸。係啊，是啦，了，今年有一擺對 Batu Pahat，我叫我朋友的 wedding。我叫我朋友 wedding 了，我你知 Batu Pahat 是無啥物 hotel 的嘛，伊是啥彼種第二樓彼種 cheap cheap 的 hotel 啦。我人去住，住了我兜朋友啉醉了嘛，伊就愛對去睏了嘛，伊就是頭提對面床了。了 after that 我就去愛去沖水，啥物，了我就聽著有人 press the doorbell。自然反應，我很快就去開門了。我小去開門。自然反應是，我就一一聲啊 ring 的 doorbell 無夠 3 second 啊，無夠 3 second 我就去，我開門啊。我看邊，我看彼個門，我看無夠無人。特別我朋友的房間呢是較遠淡薄。若是伊走對基本愛個 distance 嘛。特別我朋友佮了醉啊。然後我一開門哦，我一頭長毛管的無，我一頭長毛管我就冚水，嚇我就 Oh my God 發，我就欲欲冚門鎖了，我去浸水哦，然後彼暝我本是無咩會睏哦，袂睏，嚇死我！小查某啊，小查某。啊。哎，我是 add 淡薄物件無啊，John。啊，講。會使會使。伊淡薄講你咪啊，啊是你住這個 hotel 會佇尾尾一間吼。啊，你講每開冚開冚吼，我無我會是 relate 啦，為了我最近咧，我對北海市吼，我住啊 Santut hotel 啦。Santut hotel 伊較濟是予 return guest，伊予較較 upgrade 啦，伊 upgrade 但係伊啲予你尾尾間嘅咧哦。你伊我就這個彼個 fire escape 的門的嘛。哈哈。我就是講甲這小查某講，按怎亂呢？直直開冚開冚開冚咧，按暝了就。你你知咩事哦？我開來看，原來伊差不多喺邊位燒薰。哦。有啥物？伊差不多邊位燒薰，開開冚冚。燒。特別彼個門上是袂開燒薰的咧。欸，若欲用是三樓嗬，人莫一電梯，人用樓梯行。啊，伊會開的。是啊。 Actually，我較 suka 大我伊會 fire escape，因為我第一驚是，我若是直直關較懸的的的站啊，我驚暗暝若是 emergency 就燒啊，我會較快走走。你燒死命？無，伊是鐳較濟，伊驚。你你感覺小查某講你 Batu Pahat 你 hotel 我聽過本。我特別我毋知是啥物 hotel，伊是成啊對第二樓彼種啦，還還哪還哪呢款的啦。伊邊出邊啊，這這垃圾會故事嘛，你講蝦米物啊？講我聽。你往 Tangkak 落去吼，Tangkak 落就是 Batu Pahat 了。Tangkak 彼條路吼是真啊真啊吉利的，我真心是接阮阿兜啊。按怎啊？按怎按怎按怎？因為我有一個客卡住彼邊位啦，了我是從後面換車過咯，去到邊個應該是因為愛準備，咪伊是7點幾8點啦。了我較早到4點幾呢款啦，你 Tangkak 彼條路。計是黑是黑色，叫咩咧？嚇，fog。 fog。哦哦。啊。 fog。啊，濛濛的就彼邊啊，我無看到物件啦，但是我感覺彼邊真刺激啦，彼邊彼條路。你入個 Batu Pahat 啦，Batu Pahat 過了，你個吉利所在是 Parit Pecah，Parit Pecah 1, Parit Pecah 2，彼邊了是樣是獵戶的嘛，伊的 kampung 啊。你樣彼邊的人吼是，樣毋是樣叫咩 Bugis 啊？你知 Bugis 哦？哦，呀。好啦。啊，Bugis 的啊，Bugis 的人較濟是住邊的，Bugis 是人講是南門啊。係咪整？係咪整？啊，納吉會整，人講伊是 Bugis 的人。哦。哦。啊，古早是 pirate 來，樣講是 pirate 來啊。哦。哎呀，樣會做工作嘛是 pirate，樣彼邊哦。別怪那只按呢搞了，按呢搞食你，pirate 要錢啊！啊，die hard 啊，對 blood 內面的。這 Bugis 的人吼，較濟較濟學這個 black magic 的。哦。啊，伊的媽媽係 black magic 本啊。 Yeah，誒，我 idol 來 please 啊。 Handbag 啊，你？無伊，攏無伊，攏毋知啥物是 Birkin，OK？那對對對對對。無伊我毋捌啊，按呢會學按呢坐按呢無相本的 bag 啊，按呢貴的物件。伊啊，伊誠好的 marketing 啊，crocodile 看著伊物件。巴漢尼啊，開始怎樣？我到底話伊邊嘅包話了。誒，特別有一擺吼，我參我朋友我人五個人，我人去 JB 啦，去 JB 了我人。誒，等陣我 pause，Batu Pahat 是到佇柔佛啊？啊，柔佛。啊，out of 柔佛啦，伊毋是柔佛 town 啦。了有一擺是參我朋友去柔佛，我人去 JB 啦，柔佛 Bahru。了我人愛 save on the hotel 嘛。了我人就是就去揣。誒。誒。你定去哦。喲，再來啊！伊 frozen 去了。 Let it snow，毋是 Let it go。 Let it go。 Hello，誒，按怎哈哈哈！來啊來啊，OK，到轉來啊。為講逐擺講幾個是本線啊，呢，免驚。哈，OK，我誒，唔係講個這 last week 嗬，毛毛菇拍電話共我拍 call 嗬，講講講講 halfway 嗬，伊予我伊電話有 echo 咯就，echo echo echo 咧，我就共毛毛菇講，誒，你電話有 echo，你予我我聽著別个別个人的聲，你予我閣一個喵。耶！誒，貓是伊的貓係啊。我頭看電話了，後仔我頭看電話，共毛毛菇講，你彼邊 3G 真正誠力袂用，伊罵我，伊講你嚇我的哦。誒，特別特別，伊的貓是毋是伊的貓？伊的厝係啊。我問伊，我講是毋是你的貓？伊講無，毋知是毋是嚇我啦，我毋知啊。哦。啊，了了接去，哎，伊後尾是人啥物 reflection？到底啊？小查某後尾？哦，我的 boyfriend。哦哦。我閣看到一個人到底後尾行過。我的 boyfriend 啊啊，有一擺我是參我朋友去，我人五個人去柔佛，了我人愛省伊 hotel 鐳嘛。哈哈哈，對。了我人一去睡一間啥伊啥啊 condo 按呢款的 hotel。伊是叫雪嘟。了 after that，伊 hotel 我是怪怪的啦，伊是逐个 hotel 的面頭前吼有彼個逃生梯啊。哦。哈。逃生梯是講講人游水，樓梯啊，樓梯樓梯，予你走落去的啦。伊真正一個樓梯的。我毋本只，我毋知是 escape 你 stairs 成個人。哈哈哈。咩意思？伊到底頭前外口有只只啊？伊大伊個 building 嘅外口。環境頭前本是有哦。哦，像 New York 呢？嚇，真正怪的。你寫隻 balcony 啊，是伊房嘅樓梯落去啊，後來 escape 下。嚇，對對對。嚇，了我人就住彼邊嘛，了彼暝我人就本是啉酒啦。啊，對對啉了，酒鬼啊，第二酒鬼 number two。酒鬼，後來就對去睏了。後來人睏無事。我彼個朋友呢，伊是 Christian 的啦。所以講伊睏時，伊 feel a bit 無爽快啊。伊就講，伊就念經先哦。伊就念啊。了伊伊愛睏時，伊講伊袂睏，特別伊 boyfriend 睏到成拄啊啦。伊講伊規暝哦，伊聽著有人對伊邊仔噴彼個喙齒啊。啥物？哦，噴風。只下得到噴風。呢？你個都捌毋是啊？個都捌定住。啥物件？你毋是講人噴落去啊邊啊？啥物件？了，你笑啥物？伊就講，了我朋友就講伊袂睏，伊規暝袂睏。了 after that 伊就聽著一个聲對伊彼個邊仔講：你還不要睡啊？呀！欸，這個甲毛毛菇，啊，毋是佮彼个啊，娃娃的哈。伊是講真正濟擺，真正濟擺，毋是一擺爾。真正濟擺，我朋友講伊規暝袂睏，伊掠著伊查某朋友。啊！了特別查朋友睏到成我問人，我問人啊，就是講你拄著這種的情形啦，你睏睏睏咧，醒起來就聽著聲啦，就會，你閣袂睏，你閣袂睏，你閣袂睏。你的 reaction 是咪你欲做啥物呢？點啦，你特別會啊！我我錯啊，錯我錯啊，錯咩就啲點啦。嗱，我錯啊，我就錯伊啊。無關啊，我你真正善了嘛。你逐擺若是較少，你就會錯伊的嘛。若是講你聽著，若是講你到學會睏啊，了你會啊，窗你會門成個門的。你窗仔外面窗仔去啦，你會聽著人佇那邊，像有人吼的聲啦，人吼的聲啦，你會敢去 check 哦？伊毋是佇彼個？毋敢，我毋敢。我本是無去 check。我就是欲去看嘛。我應該是 TV 閣開閣較大聲個。我訂閣較大聲個。還是予我對心內面罵罵伊哦。哦，閣欲罵人特別閣毋敢去看無？哈對，伊閣買特別閣，好了，你閣欲罵伊啊呀！叫錯呢，錯呢。係啊，伊好哦。叫查某講的學校是咩學校？啊，講講講會使無啥物？啊，JB 啊，係咪嘟啦嚇？啊，山小嘟，小嘟啊。哦，你咩學校我做三間三間叫個了，拍領導。第二你是 M 嘟，你係 M 嘟。來講下講下，叫啥物叫咩？講我講過啦嘛，都 online 講過啦，M 嘟咧。 M 嘟是叫咩？你嘟水。無啦，我是講叫啥物物件？你是你 experience 按怎？對對是。 M 嘟咧啊？啊。啊，就是沒我吼。啊，對，我咪講你叫你講是叫啥物物件，我袂記啊。哦，M 嘟咧啊，M 嘟咧出名了已經，真啊真啊出名了的，了去大過，我大過兩道，頭道咧無咧熱力，第二道是真啊真啊，第二道大的伊 upgrade 去彼間是真啊，應該是叫 President Suite 啦吼，President Suite 了。了，就 upgrade 了。了，這大間，這大間，了伊。我講過啦，我 backpack 放啲我 wardrobe，伊 wardrobe 家己做。伊 wardrobe 家己開開門啊？我唔是是轉，規個 wardrobe 轉，成個開安尼，有人蹛內面愛倒出來你看。耶！OK，當叫我講到這邊先啊，講到遮長啊，特別分做兩段來放啊。了，攏會記得轉起來聽啊，下禮拜啊，閣接入去聽，幾個有人講啊。袂記講啥物啊，人特別都出來聽，可能講未，或者下禮拜閣來收聽，OK。